Chapter 3นะคะ Welcome to Chapter 3ทุกคนตอนนี้เราอยู่ที่ Chapter 3กันแล้วอุ้ยใครอ่ะใครอ่ะโหโคตรกากไม่ได้ปรับโลเลยปรับไฮนี่ไฮนะ I'm glad to see you made itI had my doubts, but the hope you instilled has yet abandoned me. I guess this must be Taraway. Who are you? My name is Juan Luis Jorge, and this is indeed the convent of Tarawaya. You'll have to excuse me, but Yermi never got your name. The name's Edward Carnby. I'm a private investigator. You're not a patient, are you? No.เป็นคนไข้หรือเปล่าเปล่าครับผมเป็นเยเรมี once found important How does that work? เขียนหนังสือที่เยเรมี่เจอ Are you part of this memory as well? Is this even a memory? นี่เป็นความจำ I think calling me a manifestation of Yermi's subconscious would be more correct. And so is the convent of Tarawaya. I'm a man Yermi has never met. And we are in a place that he has never been. Okay. แล้วก็ไม่คิดว่าเขาไม่คิดว่าผมจะ So you're here to guide me or something? แล้วคุณจะไกด์ผมหรืออะไรหรอ I have no more purpose than you do.I simply am. I will happily help you, of course, if I'm able. If you are already somehow part of Jeremy, why did he want to come here? Is he sort of here already? Jeremy wanted to come here because it's a representation of his mind at peace. When Dr. Gray asks him to find his focus during his sessions, this far-flung convent is what Jeremy imagines. He is under the impression that if he could physically come here,He would reach a perfect equanimity, a spiritual apotheosis. You don't think it would work? Jeremy subconsciously knows it's just wishful thinking. He can't come here. Despite the pathways opened by the dark man between Derceto and Jeremy's psyche, it's simply not possible. But I'm here. Indeed. It's a shame it's just another place for you, Detective.Otherwise, you could have become a Buddha. Always a bridesmaid, never a blushing bride. Am I right? Yes, I suppose so. You'll have to chase enlightenment elsewhere. So what's the next best thing? What can I do here? You should seek out the convent library and try to find the truth about Yermi's relationship with the dark man. It's the sort of knowledge he represses and is unable to reflect on. Will it tell me how to break the pact?Perhaps. At least you'll have something to confront Jeremy with. Wait, why can't you just tell me? I don't know such things. You'd be better off consulting the texts of Dr. Freud, if you want such answers. Dr. Freud. Thanks, I hate shrinks. There is another thing you should know about the library. He is here as well. The dark man has been working his way through the texts for a longlong time อยู่ผ่านตัวหนังสือมานานมากแล้วอยู่นี่ How am I supposed to get past him? แล้วจะผ่านไปได้ไงระวังตัวคุณดีๆ Jesus just perfect จริงก็คือเหมือนไม่เข้าใจ เข้าใจแหละแต่ว่าก็ไม่เข้าใจหนุ่มนี่เราอยู่ไหนเนี่ยอยู่มิติเธอเห็นท้องฟ้านั่นไหมโอ้โหเอ้ยคนหนึ่งนะก็มีแค่ประตูเดียวแล้วแหละที่เข้าได้คือประตูนี้กับประตูที่เราออกมาซึ่งกูออกไม่ได้โอเคก็มีประตูเดียวขอบใจนะฮวนแต่ที่หลังก็ช่วยกูบ้าง You have any advice on how to deal with the dark man? I suppose suppression could work. Try not to pay him any attention. พยายามทำให้มันสนใจไปแล้วนะโอ้ว้าวห้องสมุดอ
น่าจะต้องลงไว้ข้างล่างเฮ้ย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 อ้าวเนี่ยหยุดเพลงอ่ะโอเคอะไรอ่ะอ๋อเป็นผ้าฮะที่นี่ที่ไหนเนี่ยไม่น่ามีมอนมั้งเพราะว่าไอ้ฮวนมันบอกว่าสงบเชื่อได้ไหมถ้านี่ใครเนี่ยThere's something missing. มีอะไรหายไปต้องหาของมาใส่คนนั้นเขาชี้ไปตรงนู้นแสดงว่าอาจจะต้องเดินไปตรงนู้นเสียงเอียงเนาะน่ากลัวจริงๆThe great library was endless, beautiful, terrible. The character is cute. บอกว่ากุญแจถูกทิ้งไว้ในนี้แหละอยู่ที่ใดเนาะเฮ้ยอันนี้มันไม่ค่อยแตกกระสุนเลยว่ะแต่ก็ดีละไม่แจกก็แปลว่าไม่เจอไงล่ะเฮ้ยอะไรอ่ะออกมาแล้วคุณแจ๊คเทมปะปะกลัวควันดำๆอะไร Oh my god Shit Why do you have to manifest your worst fears, Jeremy?
เล่นงี้กูไม่เล่นด้วยแล้วนะเดี๋ยวก่อนมึงวาร์ปได้อ่ะพี่พี่เป็นใครเนี่ยนะอ๋อนี่แม่งดักเกิดโอ้ตายตายมาแล้วฮะพอแล้วเหรอรอดยังน่าจะรอดแล้วเพลงดับมันล็อกส์นะใครเสียงเท้าใครกะพอแล้วเหนื่อยแล้วจะเดินอะไรกันเยอะแยะให้กูเดินคนเดียวก็พอแล้ว It was in the hot autumn that I went through the night with the restless crowds. He was a kind of itinerant showman who held forth in public halls and aroused widespread fear.The New Orleans address of the event is lost, but I remember distinctly the Prext Shipping Company pressing their contribution. Hey. Oui. สวัสดีครับ What is that, son? It's not. It's something to do with that. Oui.Detective! Juan! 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 I hope you found what you were looking for. หวังว่าคุณจะหาสิ่งที่คุณหาเจอนะโอ้ยเกือบตาย I was so close. เกือบไปแล้ว Must be something I can work with. มันต้องมีอะไรที่ทำได้สิไม่เอานะคันบี้คิดสิ Think!คิด Shipping Company Shipping Company Right Press ใช่ไหม Good luck Detective โชคดีครับคุณนักสืบโอ้โหถ้าควรไม่มาคือเกมโอเวอร์Thank God you're here. เธออยู่นี่คุณนักสืบนั่งคนเดียวในที่แบบนี้เนี่ยมันโซแซดนะเฮ้ยทำไง
Ruth. Ruth ใช่ปะ Don't pretend you don't know. อย่าทำเป็นไม่รู้เลยนะคิดว่ามีไฟล์ทุกอย่างแล้วนะคะเนี่ยคุณนัทซื่อ I suppose we weren't formally introduced. I'm Ruth Talon. แต่น่าจะแนะนำตัวแบบเป็นทางการฉันรูธทาลอนค่ะรูธทาลอนเอ็ดเวิร์ดคาร์นบีครับ Enchanté. โอ้ยยินดีที่ได้พบค่ะ Are you sure? ได้ใจแล้วครับ I had too many already.Nice. It's good. Oh, ของแซ่บ I know. I have great taste. ฉันรู้ค่ะเทสฉันดีคุณนักสืบ I heard you're trying to break Jeremy's plans to the Batman. ได้ยินว่าพยายามจะทำลาย Yeah. Do you know anything about that kind of stuff? คำสาปของเจอร์มี่กับดักแมนเหรอคะ No. รู้ได้ไง But it makes you wonder if he made a promise. ถ้าเขาทำสัญญา And he simply stand by his words. เขาก็ต้องทำตามสัญญาอะไรเงี้ยนะ Look, I'm just trying to get Jeremy out of a bad deal. ผมแค่พยายามจะเอาเจอร์มี่ออกมาจากไอ้เหตุการณ์นี้นะ Well, if all fails, what are you doing? ทำอะไร It's a sign of submission to the dark man. I saw it in a dream. เคยในฝันค่ะ What? อะไรอ่ะ Sign for อะไรนะYou don't know the Prext shipping company by any chance? I do. They made big money during the war. Their waterfront office is just over there. Huh? How did you do that? ทำแบบนี้ได้ไง Do what, detective? ดูอะไร detective? Bonne chance. Bonjour. Hey. Yo. Have you seen Emily Hartwood anywhere? เห็น Emily Hartwood ไหม Are you trying to make me jealous, detective? พยายามทำให้หึงอยู่ปะคะเนี่ย No, I haven't seen your doll anywhere. ไม่เห็นตุ๊กตาของคุณที่ไหนหรอกค่ะเฮ้ยเอาจริงๆเจรูนเนี่ยคาแรคเตอร์ดีไซน์อัวมากเจรูนเขาแบบว่าเกินเนาะแบบพี่สาวคนสวยสุดๆไปเลยอ่ะเฮ้ยมันหมายความว่ายังไงครับการที่คุณมีขวดมาให้ผมเนี่ยมันไม่แปลกหรอกหรือโอเคไม่แปลกเท่าไหร่มีแมปไหมไม่มีซึ่งมันก็ไม่เคยมีอยู่แล้วไม่ใช่ปัญหาน่าจะต้องไปตรงนู้นก่อนแต่ผมเป็นนักสืบเพราะฉะนั้นผมจะทะเลทลายOkay. Oh, that died away, okay? แล้วก็ได้แต่หวังว่าเราจะไม่ปวดคลี่อีกนะฮะ ทางเข้าหรอเข้าทางนี้ไม่ได้อ๋อโอเคงั้นพี่ไปประแลตะแตะข้างหลังแล้วก็ถูกเดี๋ยวอ
Oh my god. ถ้าพี่เห็นหนูได้ไงอ่ะ ดื่มดื่มไม่น่าเห็นมั้งจบสุดท้ายก็ต้องยิงไม่งั้นกระสุนหมดแล้วเนี่ยSewer system has a tunnel running right below Preg's shipping company. I bet I can use it to get inside. Good job. สเตลแบบว่าอะไรวะยังอยากลองสเตลได้สักทีโอเคน่าจะไม่เห็นไม่เห็นก็เฮียละเฮียต่างๆขอโทษค่ะเป็นเอื้อกูโดนฟาดอีกแล้วยิงก็ได้มั้งเซฟกระสุนไม่มีจริงได้กุญแจไม่น่ารู้ว่าอะไรตรงนี้กูสเตลเก่งมากๆเลยเนี่ยว้าวอุ้ยเอออุ้ยตีแรงแกตีแรงเกินเฮ้ยเฮ้ยเฮ้ยพี่เราหดอย่างช้าเลยพี่ที่เป็นถึงจริงคือเราควรจะเลิกวิ่งมันเลิกไม่ได้โอ้นี่โห2ตัวอ
มึงเดินมาทำไมเนี่ยไม่รู้ทำอะไรมาน้องนาวรู้เรื่องหรือยังเรื่องที่พี่ประสบภัยอ่ะผู้ประสบภัยไปกันต่อเดี๋ยวสตรีมจะค่อยว่าใครประตูห้องอ่ะนี่ดิฉันถูกขังอยู่ในห้องอย่างเซ็งเดี๋ยวมาเล่าแล้วกันถ่ายสตรีมค่อยเล่าวันนี้วันศุกร์เฮ้ยเจ็บร้อนในชิปเป่งมันเหนื่อยมากนะย่อย่อมันจะค่อยๆเดินไปช้าๆเฮ้ยใครอ่ะโอ้โหมึงเดินมาทำอะไรกันอ่ะเออเป็นไรเราเดิมเลยลีทำไมกูโดนอยู่ดีเปิดกล่องเก็บกระสุนแม่งเลยโอ้มอนเกมนี้แม่งดื้อใช่ป่ะโอ้โหมีกี่ตัวมันดักหน้าด้วยขอโทษครับขอโทษพี่ขอโทษครับแหมขอโทษจริงๆนะฮะแต่คือกูวิ่งมาขนาดนี้แล้วก็เลือกตามกูเหรอโอ้โหมอนนังเกมมาอยู่ตรงนี้หมดละอ
ลงนี่รอดละเฮ้ยรอดแบบไหนวะทุกคนดูนี่นี่เป็นไงรอกันเป็นแบบเรียกได้ว่ามาทั้งโรงพักโอ้โหหุยตัวอะไรครับโอ้เมื่อกี้ก้มหน้าพอดีไม่ทันเห็นโยนเช็คเฮ้ยไอ้บ้าทางตันโอ้ไม่ตันมีบันไดรักษาลูก All right. Made it inside the warehouse. The office must be upstairs. แล้วมียาอย่างเยอะนี่คุณจะบอกว่าผมจะเจ็บแล้วครับก็จริงนะเฮ้ยทำไมยามันเยอะแปลกๆวะแต่ไม่มีกระสุนอาจจะไม่ต้องสู้กับใครปะยาเยอะเนี่ยเกิดขึ้นได้แต่ว่าถ้าเกิดกระสุนเยอะเนี่ยแสดงว่ามาแล้วคุณต้องสู้แน่ๆอันนี้ยังแบบว่าแค่ยาเยอะอาจจะแบบเอ้ยเมื่อกี้มึงไปเผชิญโชคมาเอายาไปสิเป็นดีเทคทีฟอะไรไม่พกกระสุนมาเยอะๆวะที่หลังมึงพกมาเยอะๆดิพกมาเป็นคลังแสงอะคนเดี๋ยวนี้มันไว้ใจไม่ได้อันตรายเยอะแยะอะไรเฮ้ยทำไมมีอาวุธใหม่วะแปลกๆละไม่ค่อยเดินแล้วไม่กล้าวิ่งแล้วกลัวแตกตื่นกันทั้งสำนักเลยไหมพูดมากก็เจ็บคอยโอ้ตายโอเคทีนี้เริ่มแปลกละ Hey, I always wanted to try one of these. อยากลองมาตลอดเลยนะเนี่ยครับก็ดีครับอะไรเอ่ยโอ้Oh
ship was raided while in dock. What is all of his things later were recovered, is like and here is blood back was again. Shed. Several men were carried into the Mississippi River and drowned by one of them. Another time, is อ๋อนี่ไงแล้วกูต้องเห็นเหรอมันไม่เห็นนะมันเหี้ยมากคุณพี่ใครจะรู้ได้อันนี้มา Encounter the dark man เตรียมละวิ่งอ๋อไม่น่าจะออกทางนี้เนาะแป๊บนึงอู้ต้องออกทางไหนอ้าวก็ไม่ใช่ทางนี้กูต้องไปไหนเนี่ยเคลียร์ใจกันก่อนกูต้องไปไหนนะหรือว่าต้องสู้วะไฟมันดับนี่ไปแล้วครับไปไหนต่อครับ Looks like the fog cleared up เหมือนหมอกมันจะลดลงแล้วนะกูไปแล้วบ๊ายบายแล้วกูเสียเวลายิงอยู่ทำไมตั้งนานเข้าบ้านใครมาแล้วก็ไม่รู้เกือบตายดื่มอีกโอเคโหหน้ากากอาเจ้คนที่อ่านเควสเราอยู่นี่มันคือใครวะสวัสดีครับอุ้ยนี่ไงเจเรมี่มาไอ้หนุ่มไงหนุ่ม You want to tell me what this is all about? อยากรู้อยากจะเล่าไหมว่าเกิดอะไรขึ้น Welcome detective ยินดีต้อนรับครับคุณ detective The greatest show this side of the Mississippi นี่เป็นโชว์ที่ดีที่สุดของฝั่งมิสซิสซิปปี The Black PharaohThe Black Pharaoh. The ancient magician who lived a thousand mm-hmm. lives and wore a thousand masks. I can see why you settled on calling him the Dark Man. Saves your breath.
So you got scared by a stage magician, and now he's living inside your head. You can mock me, detective. But you would be the crazy one to think his presence can be ignored. Look where we are! รู้สิเราอยู่ไหนไม่รู้กูแค่มาตามหามึงให้หลานมึงกูมาทำอะไรที่นี่กูยังไม่รู้เลย We didn't get to finish our last conversation, did we? เราครั้งสุดท้ายเราคุยกันไม่จบใช่ไหมครับคุณบอกผมอะไรอ่ะหันไม่ทันไม่เราทำไม่ได้So many innocent would die. คนบริสุทธิ์จะต้องตาย But there is a way to break out of the deal. แต่ว่ามันก็ There is. มีวิธีทำลายคำสาปไม่ใช่หรอ Oh, there's a way out. Steps to take. What are they? พวกเขาคืออะไร We'll never find them. They're forever entombed in his sunken desert temple. อยู่ในมึงไป Jeremy.I'm not your enemy. กูไม่ใช่ศัตรูมึงด้วยHow do I find บอกมาว่ากูต้องไปไหนกูต้องหาอะไร no, ไม่เราทำไม่ได้ I have to make this sacrifice. ผมต้องเสียสละGod damn it, Jeremy. เนื้อเจอร์มี่ I'm gonna save you. กูจะมาช่วยมึงนะไม่ต้องห่วงเออปวดหลังปวดหลังหัวแตกสมองกระทบกระเทือนแล้วมั้งชนนู่นชนนี่คุณนักสืบHow do you save someone who doesn't want to be saved? Well, he's gonna get saved no matter what. I just need to find the temple somehow. อะไรอ่ะ Gemini M แล้วก็ราศีมีนโอ้นี่ไงหนึ่งนะโอ้มึงปากรหัสกันไว้อย่างนี้เลยเหรอGemini เซฟมาขออนุญาตเปิดโพย1 2 3 4 5อันนี้คือ5 8 2มา582 285 something like that ไม่ใช่ขออนุญาตดูโพยอีกรอบหนึ่งมันน่าจะเป็นอันเล็กสุดคือ2เว้ยอันเล็กสุดคือ8อันกลางคือไม่5ก็2อ่ะโอเคโอ้อีก็คือที่นี่เอ๊ะอุ๊ยใครจะเข้าไปบ้าเปล่ากูอ่ะกูเองอ่ะอ๋อมันเป็นห้องโอเคฮะนี่ผมเดินมาถึงทะเลทรายแล้วครับเนี่ยโอ้โห my god มหัศจรรย์มหัศจรรย์ใจเป็นอย่างยิ่งUh-huh.
ษย์เนาะอ๋อไม่ใช่ The sunken desert temple I better get down there ต้องลงไปข้างล่างฮะโอ้โหโอ้ my god กูต้องทำอะไรเนี่ยจักรวาลกว้างใหญ่ไพศาลสุดขอบคุณสำหรับน้ำดื่มครับ The Temple of Nefrenkar lies under our camp. ช่วยพี่กันนิดเดียวอะไรกันไม่รู้อย่างที่บอกนะเราจะเก็บไว้อ่านตอนต้องใช้อ่านแค่คีย์เวิร์ดอุ๊ยสู้ปะไม่ต้องสู้โอเคเหมือนจะไม่ต้องสู้กับใครแค่สู้กับใจของเธอก็พอเอาว่ะมาลงสู่ศาลกันแล้วพวกเรากูเป็นอินเดียนาโจนของแท้แล้วนะนาธานดริกอุ๊ย It's the star constellation from one of Jeremy's books the Taurus and one star's clearly bigger must be important อุ๊ยยากเหมือนกันนะเป็นปืนเนี่ยไม่รู้แต่ลองเข้ามาดูกันใครมันทำทางเลือดไว้อืมอุ้ยมีอะไรหายไปแฮะนี่ไงใช่ปะถ้าเราโดนเราจะเจ็บปะรู้สึกเหมือนจะเจ็บอุ้ยเจ๋งสวัสดีครับมีเซฟไอ้หมอนี่อุ๊ยนอกจากมีเซฟมีอิฐด้วยแปลกๆละชิวนะไอ้ข้างข่าวนี่มันไม่ค่อยตีเราอะไปดูข้างล่างก่อน
มันมัวแต่บินอยู่ไม่ค่อยตีเท่าไหร่น่าจะไม่ค่อยน่ากลัวรู้แล้วพัซเซิลต้องทำยังไงแต่ว่ามันต้องหาไอ้เหรียญนั้นมาถึงมันต้องหยิบมาใช้ทุกอันวะไม่น่าป้าเมื่อกี้จะหยิบมันก็ไม่ให้หยิบหรือว่าต้องวะไม่น่ามันน่าจะให้มาเลยถ้างั้นอะเฮ้ยนี่ต้องมารวมกันตรงนี้หุ่นมันทำมือแบบที่อาเจ๊คนสวยคนนั้นเป็นคนทำแต่มันต้องมีอะไรแน่ๆค่ะดิฉันเชื่อแบบนั้นผู้บ่นเหมือนคนมาขุดสุสานนะดิฉันเหมือนโจรค่ะไม่เห็นมีอะไรเลยให้กูเปิดทำไมฮึเฮ้ยไม่โคตรเท่บินมาตายเองซะด้วยหลังจากที่เห็นข้างคาวมันมองเพ่งไปแบบนั้นแล้วทำให้เรารู้นะคะว่ากูโดนไอ้เลเซอร์นี้ไม่ได้แน่นอนตายห่าแน่นอนอุ้ยมีงูด้วยเหรอว้าวมีงูมาด้วยเหรอพกงูไปด้วยเหรอโถมาแค่นี้ก็พกงูไปด้วยอุ้ยพกงูมาด้วยเหรอเนี่ยพกอุ้ยของใหม่เหมือนจะหยิบได้เรื่อยๆด้วยปะมันหมายความว่ายังไงวะอ๋อไม่มันเอามาเนี่ยมาเปิดเอามาเปิดเนี่ยไม่มีอะไรให้เราตีหรอกว่าแกคิดมากว้าวน่ากลัวชิเป่งพีไอเทมมาเฮ้ยมันก็ง่ายอยู่นะยกเว้นไอ้ตู้เซเพียนั่นแหละยากอยู่อันเดียวไม่ใช่อ๋อนี่สัญลักษณ์อยู่ตรงหลังหัวน่าจะอันนี้ข่าวมันไม่ค่อยดุเลยว่ะชอบอย่าดุเลยคุณเหนื่อยมามากพอละให้กูพักบ้าง
คนเรามันก็ต้องผ่อนๆกันบ้างเข้าใจไหมหัดให้กูเดินสะดวกบ้างก็ได้เกมอ่ะนี้ปะที่เพิ่งเปิดน่าใช่หลงแล้วนะงงเหมือนจะไม่ใช่ไอ้ยันนี่เปิดนานแล้วมันเพิ่งเปิดอะไรไปวะอันนี้เหรอหรือน่าจะนี้ใช่ใช่นี่แหละวิ่งอ่ะโอเคก็เดินตรงมาหาฉันสิยังแม่งหลบเลเซอร์ด้วยเฮ้ยมันไม่โดนสมองนี่มันจุกเลเซอร์โหเกินไปคุณพี่ดื่มเลยกูดื่มเหล้าคนนี้สดเฮ้ยขออนุญาตพกไปด้วยเป็นไงโอ้โหเฉียดคอไปนิดนึงได้แล้วแล้วนี่คืออะไรนะทำไมมันมีรอยนะน่ากลัวจังเลยเนาะแต่ไม่น่าจะมีอะไรเราน่าจะคิดมากไปเองไปนั่นสุดท้ายละเฮ้ยทำไมมันลงมาไม่ได้วะไปย้ายก่อนมันต้องเปิดได้ทุกประตูดิอ
นี่แล้วก็อีกอันหนึ่งนี่วิ่งยังอ่ะเดี๋ยวนะขอแวะไปดูห้องข้างล่างก่อนเดี๋ยวมันปัดฉากน่ากลัวเออมันเปิดห้องไหนวะห้องนี้ปะใช่อันนี้แหละซึ่งก็คือไม่มีอะไรไม่ใช่ห้องนี้อ๋อก็คือห้องนี้แหละแต่มันแค่เปิดทางลัดหรอใช่เหรอจริงเหรอไม่น่าเชื่อเลยเพื่ออะไรข้างงงงงจริงขึ้นมาบนนี้แล้วก็หมุนนี้มาตรงกลางอุ๊ยชิบหายแล้วโดนขังค่ะช่วยหนูด้วยค่ะคุณตำรวจคะดิฉันโดนกักขังหน่วงเหนียวไปวะแต่ถ้าพี่จะปิดทางเออจะลงทางไหนวะ This is ready to collapse มันจะพังลงมาแล้วดูสิมีอะไรอยู่ในกล่องอะไรอ่ะอ๋อไม่กับ acknowledge psychological trauma breakthrough barriers of self deceit temperamentic behavior these are the dark man's terms the contract huhวิ่งเอาแล้วแย่แล้วพวกเรา
เรียบร้อยโดนแดก